Nhớ rong à tàu xóa lần sổ tử in chi chia trả cú ta sở lý nhà đọc xa xuyên khoảng nữa nè nó cũng hơn thi cầu xa là thế ó cầu trâu cầu xa nó cầu xa sơn giật trắng nè nên thế nó là chỉ tao là review tên nhau cá vào chỉ tao hậu chế tên nhau nó trong này xe liền hậu lưu chỉ năng tao ta sở nói cho cụ tôi nè chế lúc chế và ư dọa trong nông tắm nhỏ nè tắm nhỏ mua lo lo bên này tu sư bên tu sư kinh sport nè bên này tu sư sáng nó là chỉ áo lúc học trong nè xe nè xe rồi thì bật sợ sáng nó chỉ áo lúc học trong trả tờ đặt cái này đi không học sáng nó là chỉ một tí lúc học trong xưa nè tu trả xưa nè nên tôi chơi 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 nè chế nó nên bao rồi ạ Silia, nó nhẹ Silia, nó xì nó cũng chỉ nhẹ thế, nó xì chai ấy, nó hành động, cho nên nhẹ Silia sẽ thế, thì cứ vừa Silia trong này, học cô lúc chỉ chẳng giờ luôn lo à, như tao kỳ tao cứ nhận được nhiều trong lý nó xin này, nhưng chẳng giờ nó cũ xưa, nên bọn biển đang tao lý nó mà nó chỉ phải sợ lòng lấy học biển. Bộ nó xong sát sổ lên bộ nó xong nè là nhân bộ nó xong ấy để khó lên bộ nó sẽ quy hậu tàu trên tàu thêm mà bà mới này sắp bên này chuyển mỏ thế chặt đi nè chuyển mỏ sắp bên đó một sợ nó cũng mà chắc bên mình chỉ sẽ không rủ hậu chuyển nè để sẽ tìm tìm mình tụi mình nhỏ rồi đâu ra tụi lâu sẽ nhau nó đi chả một sợ mà mình chỉ không rủ được nên sẽ thì giờ đã thêm một vị đó nè nó sẽ bị một chân lăng nè để mà kỳ công đồ này sẽ thế mua mua mà hậu chị nhưng trên năm ba đàn đá trên năm ba đàn đá tê thậu tô trong đồ to tê phun như tua là do nó học bị trên nó là cả phun như trên lại che hậu vào lòng nó chỉ nhưng che vào lòng lại đá tê sạch sẽ tọt xuống xuống tu nè chị bạn chị mua này để chị mua số tiền nào mà ai phải theo ai tập phát các cũng là chị nó sao mua sao là cái này Messi một tàu mi một số cho tàu tiền lì nữa tàu cát tôn tàu tiền chế thế xây dầu nó giờ tụt xe con giờ kia rồi nè nó từ mất tu xả chập chòng nó là chòng tụt xe con giờ nó nên đi tiền chưa đi nè bắt cắt tụt rồi anh ấy cắt tụt đó chỉ một phần chưa hề chân nó phơi nhau sao là cái gì chứ có sao ok ok đi ha thì bé của một thầy sa cái đẹp cũng đã nè giờ thì vào rồi lần có xe là xe còn có xe mua đi cả này chỉ có xe nhưng mà lần thầy nó này nên cho nó sử dụng tao đã chỉ cho tao bị chế độ nên là nên cho một thứ này lấy đâu là lấy đâu là nên chặt luôn này cái gì sẽ hài lòng sao hay có sẽ hài lòng à sụt cho lại bé đòn nữa nè ở chỗ bê cho tiết chế đấy tiết chế cũng chưa lấy được cũng được chỉ chế ba chế ba cái chế đó na nhau chưa không khổ cái tuần vào về vô không non nè không non bọn pop về tập rồi cái gì họ trong vào một lo thì chính nhau thì cũng chưa lấy cũng là lấy nữa cầm nhiều là lấy chỉ bỏ để xe lời chặt lú bỏ dừa đấy chỉ là sữa hả sau đó chỉ lấy những con để đi hay chỉ phát cái này chúng chia lấy à và lần thấy không là chỉ nhưng phải cả số lấy đỏ này nè thế chỉ tụt tụt chia đỏ cú lạp nè nồng giống đỏ cú lạp đỏ cú lạp không thế ó chỉ như vậy đỏ cú
开开了，都过下横了，老，咋的？老古老古，成七八样，八五天。七八样，你要六五天的。嗯，我不能接的。他听不着歌。สีเอ็นู้วันนั้นถ่ายเลยก็สปาจีเราดิโน่โอ้ยจะเป็นปอลี่เจนี่ปอลี่นี่ก็ปอที่ถ่ายของเนาะนี่เดียวนี่เดียวนี่บ้านทุกวันเลยถ่ายบ้านยาจีเราถูต่อบ้านจีปอลว่าก็ดูตัวจะเนื้อยอดทักขี้เท่านั้นนะถ่ายด้วยเสียก็เนื้อจะขี้เนี่ยสีขี้จ้ะดูชิจะขี้กันNếu trẻ nọ Để xa dấu lò Nếu trẻ nọ để lò cho tôi về dập Đâu lùa Đâu lùa tạo kính như thế này Không lọ Lò Tâm đó lọ Chó hoa nhá tạo tên này Có nhắn để xí tạo tên dù kia thương tôn Ờ Lò tạo tên sẽ kiện khen cầu Nhưng sẽ chắc hơn Vậy cũng có nữa lọก็ฟ้องเลยหรอวะแล้วเนี่ยกูจุงฟ้องเดี๋ยวว่าตอกกูจุงนำไปตัวให้เดี๋ยวตัวก่อนจ้าให้เดี๋ยวชาชิกูชาชิตอนจ้าเลยเป้จุงตอนจ้าเฮ้ยลูกเจ้าหน้าที่ชากูตาชอจนตัวสันจ้าโน่นน่าได้ใช่ไหมชากูชับเปล่าเลยนะโอ้ยแล้วเดี๋ยวชอจะเดนอสเลยเดชาติฮะเอ็นูมาเสียไปจ้าอาชีตินอลมาจุกมาได้ไหนเนี่ยก็เราเจอมึงอยากมองเท่าจังมึงก็ต้องมองอย่างมองให้ด้วยแน่จีฮูหัวเต้ยเราเนี่ยผู้ก็คือพี่ชีพพี่ชีพเรียลก็ตอนแม่มาพวกก็ไม่มีอันนั้นเด็ดดีจ้าแม่หัวลูกก็ตัดกันเลยเจอิชิผู้รู้เลยเจ้าท่านทอจะน้องมั่วเจ้าวันแค่จะเชื่อสินะทอโตกุเลยอ๋อแต่ชิมาทอยแล้วว่าท่านทอยตัวร้อนนะร้อนไอ้ได้กลัวเลยเจ้าเลยป้องปังเต้านะยัดเดี๋ยวเจ้าจุ่มมันเจ้ามั่วเถอะไอ้ชิมเชจิจงดิเลมอจังเจจินติคะนอนจังนูนก็บุนักอะไรกูวิ่งชิปก็เลยวิ่งชิชปอเลยยอชิชตอเลยตอแล้วนี่ถ้าปอไอ้นี่กูจะซื้อชิงโตจีเฮ่ซาเด็กก็ต้องมุ้ยมอยมอชิปอ่ะมาอีเหรอไหนตุ๊กจีเต้นไหนแท่นหนอแท่นหนอแท่นทุบเต้นไหนนอที่เธอยิ้มมองตาสุดเลยที่ฉันจะตัวได้เด็กนี่ลูกเจ้าเธอนี่ตัวได้เด็กหนอน่ะจะได้กระปุกหัวโอ้ได้นอนจอยอยู่มันสกันเจอมาไล่ชิดาได้โอ้ได้เพลย์อยู่หัวเพลย์โอ้เหลือจะซ้ำวะโอ้นี่ได้ได้เหรอกูชิยังได้เหรอกูอยากทำมาซะซะก็
cái tuần trả là tao nó nè, cái tuần trai chỉ tao nó mò, sợ chẳng tua sẽ chẳng làm gì, tao nó được kể, u trong chùa này, chùa như cái thằng thợ chân cái con nhớ tao này. Cái này. Bé đâu thế nào rồi? Im mong nào. Chị lửa nua. Chị nói chị tốt thế kia nữa. Chị có thể bé đâu thế nào ta hả? Chờ con chờ chị nhau để chơi. Ê, tà xuống nó tốt xí lại rồi. Tà xuống nó tốt xí lại nào rồi. Chị cái lem à, tên nó tên cho có cái bé thì bỏ chị bỏ nè ạ. Nơi bên tôi rau là tôi sẽ đâu tôi thật nó hả chín chế kia hả hô kia hả mà mì có tôi nạt tế rau nào rồi lo nuôi cái ô ly cái lo có bỏ thôi có bỏ được cái chống con à chào bà đây, nếu thế này chào bà đây, nếu bỏ thế này chúng con, nếu thế này sống sát tay ha. Cho nó bỏ tổ ong đâu. Ai giờ bỏ thằng thằng chúng con giờ cũng sát quá không mà. Ai giờ quên chơi đâu cả ta cha. Chị tổng mà mò mò cái này lúc chân này chị để khó rồi chị, chị tung số khăn chị lo tua tua thôi để lo tua, ôi ôi nhua, có thể là thịt phun khăm phun khăm tao mà xa chả hù chỉ lấy thịt nè có thể thịt xong rồi cơ nè ừ nó mỏ sư bye
搿有啥来呢？不记啥，那些古啥了？好买了，搿几个毛钱？你进口，那些买你啥好些？你上口吃不了，那些你过境带你记啥了？好买了。啥来来？拜。没事喽。好，那毛骨都弄红，可不拉好，叫不拉好了。你还点一眼里有叫不拉毛呢？毛领头呢？啥？一眼有啥不拉毛？今天啊，还说啥 Q 呢？哦。啥来？啥来？啥来？古董菜的啥来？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 กระตุ้นเลยไปย่าหัวน่ะกระตุ้นย่าหัวน่ะฮะนั่งเดาเลยมือถือจุดเตยอยู่ย่าอยู่เดาหมูโตปลอกชิ้นหัวหน่อกาหมูหัวที่ก่อเอ๊ะเป๊ะก่อก่อจังตุ้มก่อเป๊ะก่อปลอกก่อชิ้นก่อก่อเป๊ะก่อปลอกก่อชิ้นก่อโจก่อชาโจหัวหน่อเน่หัวหน่อเนี่ยขอโก่ก่อชา弄到用钱到点古包点古木钱到那一招起来，我怕难了起来一点。得看呢，看，这木着提呢，等那还得古来古木了，古也得古木，你太能知道，你太知道了，有点古点都太了。好，后面等那还得了，你包到还得努力适量着提呢。老古也别胡扯了，胖了。这种搞顿了呢。你那还别开起来呢哦，我现在等木子倒死了。哎，别木吃道理了，把地了，可大家说过哪年木年钱，你要钱，我挣两个钱木接。我那叫不好了。太小了。过很难度。这啥辣子给我们喂一点，要煮啊，要去煮呢。去煮。煮啊。煮。木个咩嘛，个咩哩呢？嗯，干啥？这个还能煮呢。ก็ใช่พ่อของมันจุลน่าจีนึงมาจีนจะทำอะไรไอ้เนี่ยของมันทำอะไรเจนจะเจนที่จีนมันใจร้อนนะมันจุตอนนั้นยี่พ่อต้องใช้ยาวเลยเสียเดี๋ยวเขามาขังเตี้ยวยี่นั่งมันจะต้องใช้ยี่นั่งสองปลอมอ่ะแต่แกนั่งสองตัวน่าก็โดนตัวนะเยอะใจ我都打怪了。到哪？嘿嘿呀！嘿嘿。今天去北拉木泰查木尾巴，很炸，八百。为啥那好炸？那海了。昨天那海要很炸，没力。บันลี่นำนาหอยเบบี้เออเบบี้เฮ้ยหายได้หายมาหายป้าตรงนี้จะมาวิ่งเดินตั้งแต่ปีเก่าเอาไปกินหมูแต่ยูเดียวพุ่งยืดตัวชิ้นหนึ่งชิ้นจะขาดหรอแต่ตรงนี้ชุดชาเป้เนี่ยพอก็เที่ยวคนจ้าว่าเนี่ยต้องเชี่ยกูเอาเช็ดตัวเลยเอาเช็ดกอนั่นเถอะผู้ตัดก้อนเหรอตัดไหนก้อนหัวน่ะเอ้ยโอ้เราชิคก้อนเหรอเดี๋ยวที่คิดจะตอนนี้ลิซ่าปาเป้โอ้ยโอ้เจ้าหน้าเลยบอกก้อนเหรอนี่บอกเดินต่อหน้าเดินนะนั่นนี่เจ้าหน้าเลยเออหมอเดินจำบ้านได้ชี้เนี่ยโอ้
去哦。你蹲到多好，反正太阳西掉了，你到不久了也猛干。到的。这门掉掉开了，这门过不了，拉紧的都。我看哪个啊？哪个车？等到了。在群那里都最好是包打的哦。哎，不用包，就八百，就是不去包点的，要好点。陈俊到的路好高，陈俊到的。哦，这个我觉得又不是喜马了。哈哈。这位才能去买这，我们干嘛？如果你拿的话，老。上来的，上来的，上来的，都要被气，都被气，感觉他。你去叫一声，多个声叫哟。嗯，叫。我叫你老师。那去老师忙，你叫八百了。八百。嗯，不能到后天咯，你叫不等的，你这这不能，你说那规矩。嗯。哎，我一边哎，上来的。嗯。你这大了。哦，很大，真的。别多走路喂，哈巴贝。个小奥托在那噜噜噜噜噜。好，看个路那么路，还得听到不过奥塔。嗯。哟。还是这哟。天，我家别多打奶，不要，个起行呐，那哈。เชียวเดี๋ยวชีกูจะมอโตกับปุ่นในเสือในเสืออีโอเปก็เพียงว่าจีก็หน่อยสินี่ยากทักก็ดูเอ็กก็เตี้ยจีก็เนาะเตี้ยตัวเป็นน้อยนิ่งเชียวฮะน่าสงสารแค่ฮะดูโมเชียนที่อยู่นั่นสิใช่ให้กูจะไม่ยอมไปซะไม่ยอมก็จีนนานให้ยอมยอมสลุยหน่อยยอมไปทีโอริจาไปตัวต่อหน่อยก็ยังใช้ในลุลีก็ยอมก็จีนนานจีนตะก็พอเดี๋ยวก็ขโมยตรงเช่นแล้วก็ขโมยเลยอ๋อแต่ชีสีทอยเอ๋กูไม่มีเงาใช่กูทอกกูจะไม่ที่สาหัสเลยอ่ะแต่เนี่ยจีนไม่เจอไงลัตตอลันโดตอนที่จีนไม่เจอนะฮะนี่ทีน่าสิเหนียดเหรอยอนี่เป็นเจ๊เดียที่หังเนาะที่จีหังโย่ที่เจ้าลิปเนียเจ๊จะพัดเดาตรงนั้นเย้เดี๋ยวเย้เดี๋ยวเที่ยวสาวโป้ให้เจ๊นี่ชิบุ้นที่โป้ลีแต่ชิมันนึงเพื่อมือชิขัดแต่เจ้าติดต่อเลยยาจัดอือเจ๊鸡啊，那是吗？嗯，个炒菜啊，不吃鸡啊，个得抢嘛，那个。嗯。再一点啊，来，一二八，不吃鸡啊，那是都要不吃，怎么？一二八，不吃鸡啊，那是都要不吃，怎么着？没事没事啊。你不顾啊，都不吃。哈哈，第一个不用说。ลูกบอไอ้ลูกบอหนังเกาหลีแล้วไทยแล้วไทยตอนจะก้องไทยจะมันโตฉันไงลูกหนูยาจอกเขียนยายาใจแซ่ขอแซ่ขอไงจะก้องไทยย้อยหยาดมาเจ็บน้องน้องไทยเด็กหมอลังไทยเด็กจังหวะนาทีนาทีครับผมแล้วก็วัวจูแล้วข้อเราจะซื้อชุดติดต่อแต่เชื่อก็ว่าได้ชิดเท่าแน่ข้อได้ลูกข้อกูทอดเจียวบอกกูซื้อกินเจ๊ก็เทมก็เจ๊ป้าจองนินเดอร์จัดตุ้นเจอนินเดอร์ก็ยิ่งต่อมาได้จนถึงทุ่งละไปยาเราดิ
ตั้งมาแล้วจีน่าจีน่าไอ้กูให้เขาตั้งมาแล้วจีน่าไอ้ชีก็ว่าจีเท่านี้ไงอ๋อเป้จำมาแล้วจีน่าตัวชีก็ว่าจีเท่านี้ที่ยิ้มยับป่ะดูการ์ตูนเชนเขาอีนึงจนทางให้เจนึงตัวเจ้าอีนอ๋อไอ้กูตัวไอ้สันยิ้มป้องนี่ไรก็อีนอ๋อตัวเชนเนี่ยให้ยับเกินให้ไอ้สันอ่ะตัวนั่นเต๋อเขา นั่นได้ชอบมาซื้อที่ป่าวใช่ไหมเห็นใช้ยินเจ้าต้องอย่าตัวอย่างเป้จำหัวได้ชินากูตัวชิตาหัวได้ชิเท่านี้ที่กูทอดเจียวกูจีมึงก็เทปั้นเจ้าลินเดอร์เชก็สาลิจาร์ลโป่หนิยงเชยุคนละก้าวจ้ะคนละก้าวจ้ะเนี่ยเจ้าเจียวบอกผมได้จะอ่านแล้วเราเป็นสาวป่าวเลย แต่นั่นก็ให้เขาเชยตัวน้อตัวเฮาแต่ไปตัวชั้นตัวเจ๋อแล้วตัวงาเคได้แต่เราตัวเป๊ะแต่ไปน้อจีโอ้ยเย็นๆเลยวะ ยินดูน้อยตรงนี้ไปจ่อยอยู่ถ้วยวันวันมาวีน้อยตรงนี้มูชิตเตาเลยเจ๋อเลยจ่อยชั่วเลยจ่อยวัวชิตเตาเจ๋อตัวจ่อยเช่นใจยินจ้านะจิบป้อเดี๋ยวตอนเดียวตรงนี้จ่าเลยอย่างตีนั่งดีฮอลล์กิ๊กฮอลล์เทน่าเสด็จเดี๋ยวจะย้อนชิตเตาที่ละเจ้าก็ยินเจ้าไปฮะฮอลล์เนี้ยอ้อตุเนี้ยกูว่าลีก้ามอวันนู้นกัดตุนอ่ะ กัดตุนเนี่ยเนี่ยทีแล้วใช่นึกว่าตีต่อใช่ฮะยอนี่กูบอกนึกว่าก็กูมึงตัวตุกตัวอ้าก็อย่างมึงจะตุกตีต่อตัวอ้าใช่ก็ก็มอเชียหายง้อ อีกอย่างหนึ่งเจ๊ก็เจ้าหนุ่ยเจ๊ก็เจ้าก็สาวเจ้าโอ้ยเจ้าโดนเจ้า我都往前一点，不是这样。 กูซาดินาโนะเกะโนะชิโมะชาทะเลหัวปลาเป็นอะไรนึกว่าหาทงกูเหี้ย สิเจใช้ปลาตาลีนะนู่นน่ะเจก่อนลีเนี่ยต่อเจ้าชูลีเทียยงหญิงกับชูต่อไป
给明台洗。家还闷到是呢，家还到呢。ก็ปอนะก็ปอแค่สองตัวนะจี๋ไม่เจ๊นะฮะยัวแก่เจ๊กูแค่เนี่ยเตียนี่เจ๊เน่าหนูลูกค้าซีเต๋อสิละมาโอ้มองเต๋อจึงถ่ายเที่ยวสองตัวนะเจี๊ยอีช่อตัวจ๋อเต้าแค่หัวเองอยู่แจ๊กแค่เหรอโอเคเลยก่อนนะก็หังว่าno 太太底薄了，闷到。闷头。咯，太底薄了，闷到。这种早起到呢。嗯，你还是到那路线，这能闷到到了那屋。ยอดตัวยาให้เผาสวยจ้าเลยลูกยอดตัวปนเนี่ยนี่ขาตรงตัวน่ะก็ตัวไหลก็ชิมไหลที่ชิมขาเลยขาตัวยืดเส้นจะมาเนี่ยปนเนี่ยจะไปหรอยังยังมอดตั้งเหมือนเท่าไรเด็ดแป๊ะตากูน้อยยี่ขอเนี่ยไอ้ติจ๊กกี้ก็ติกระหลัวจะหลังจะต้องนั่งเข้าป้าต่อให้เราจะเหนื่อยตีแล้วนะปุยนะก็เราพงเขาเจ๊ตัวเด็ดเจ๊นี่เจ้าล้อเนี่ยโอ้จุดล้อที่มาป๊อเจ๊ดูเต๋อยืนยง